안녕하세요, 미올기입니다. 인류와 가장 친한 동물 5종과 그 이유에 대해서 오늘 말씀드릴게요. 1. 강아지. 개는 인류가 가장 먼저 길들인 동물로 알려져 있습니다. 약 1만 5천 년 전 늑대가 인간과 공존하며 길들여진 것이 개의 기원이 되었습니다. 개는 인간의 사냥을 돕고 보호자 역할을 하며 현대에는 반려동물로서 사랑받고 있습니다. 인간과의 깊은 유대감은 개가 감정을 읽고 반응할 수 있는 능력에서 비롯됩니다. 특별한 감각으로는 개는 인간의 표정을 읽고 감정을 이해하는 몇 안 되는 동물 중 하나입니다. 특히 보호자의 목소리 톤과 얼굴 표정을 분석해 기분을 파악합니다. 영웅견의 이야기도 있습니다. 1925년 알래스카의 시골 마을 노름에서 디프테리아 전염병이 확산되었을 때 발토라는 개가 의료 물품을 1085km 떨어진 마을로 배달하는 데 성공했습니다. 이 이야기는 이후 영화와 족각상으로 남아있습니다. 2. 고양이. 고양이는 약 9천년 전부터 인간과 함께한 것으로 추정됩니다. 고대 이집트에서는 신성한 동물로 여겨졌고 곡물창고에서 쥐를 잡는 데 중요한 역할을 했습니다. 현대에는 반려동물로서 독립적이면서도 다정한 성격이 사랑받고 있습니다. 고양이는 인터넷에서 가장 인기 있는 동물로 고양이 영상과 밈은 사람들에게 큰 웃음을 줍니다. 그 이유는 고양이의 예상치 못한 행동과 귀여운 모습 때문입니다. 고양이의 생존 본능은 1963년 프랑스 우주 프로그램에서 펠리세트라는 고양이를 우주로 보냈습니다. 무사히 귀환한 고양이는 우주를 여행한 최초의 고양이라는 타이틀을 얻게 되었습니다. 3. 말. 말은 인간 문명의 발전에 큰 기여를 했습니다. 전쟁, 농업, 교통에서 중요한 역할을 했으며 말의 힘과 지구력은 인간이 새로운 지역으로 확장하는 데 도움을 주었습니다. 오늘날에는 승마와 스포츠 치료 목적으로도 이용됩니다. 말은 기억력이 좋습니다. 사람의 얼굴과 목소리를 오랫동안 기억할 수 있습니다. 연구에 따르면 말은 몇 년이 지나도 자신을 잘 대해준 사람을 알아봅니다. 2차 세계대전 당시 윌리엄이라는 군만은 부상당한 군인들을 구출하며 수많은 생명을 살렸습니다. 이 이야기는 이후 영화로 제작되었습니다. 4. 돌고래. 돌고래는 지능이 높고 사회적이며 인간과 소통하려는 경향이 강한 동물입니다. 특히 바다에서 인간을 구조한 사례가 많아 인간의 친구로 불립니다. 돌고래는 사람처럼 복잡한 감정을 느끼고 이를 표현할 수 있습니다. 돌고래는 종종 바다에서 상어 공격을 받는 사람들을 보호합니다. 뉴질랜드의 한 서퍼는 2004년 돌고래 무리에 의해 상어로부터 구조되었습니다. 언어 연구의 논문도 있습니다. 돌고래는 서로 다른 소리를 조합해 단어를 만들고 이를 통해 소통합니다. 과학자들은 돌고래의 언어를 연구해 이해하려는 시도를 하고 있습니다. 5. 코끼리. 코끼리는 인간과 비슷한 감정을 가진 동물로 유명합니다. 그들은 슬픔, 기쁨, 공감을 표현하며 가족 간의 유대감이 매우 강합니다. 또한 고대부터 인간의 농업, 운송, 전쟁에서 중요한 역할을 했습니다. 코끼리의 기억력은 코끼리는 절대 잊지 않는다는 말처럼 코끼리는 뛰어난 기억력을 자랑합니다. 1970년대 케냐의 한 코끼리 무리는 20년 만에 자신들을 도왔던 사람을 알아보고 다가간 사례가 있습니다. 장례의식 코끼리는 죽은 동료를 기리는 행동을 합니다. 뼈를 만지고 가만히 서서 슬퍼하는 모습이 관찰되며 이는 인간과 비슷한 애도의 표현으로 여겨집니다. 이 5 동물은 인간의 삶에서 단순히 유용한 존재를 넘어 감정적, 정신적으로 깊이 연결되어 있습니다. 그들의 행동, 능력, 그리고 인간과의 유대는 오랜 시간에 걸쳐 형성된 특별한 관계를 보여줍니다. 앞으로도 이 동물들과 인간이 만들어갈 이야기는 더욱 많아질 것입니다. 시청해주셔서 감사합니다. 보다 재밌고 감동적인 이야기를 구독하여 시청해주세요.